저희 시제 안 맞아요. 재고 파일 좀 주세요. 이거 수치 안 맞아요. 이거 좀 정리해줘. 네? 네? 퇴근 얼마 안 남았는데요? 퇴근 시간이 얼마 안 남았는데요? 그냥 해. 내일 아침까지 해놔. 내일 나 출근해서 볼 수 있게 해줘. 아, 씨발. 아, 씨발. 엄마 미안. 나 오늘 저녁 못 먹어. 야, 진짜 미안해. 나 빼고 만나고 있어봐. 나 끝나고 갈게. 야근 씨발. 아, 퇴사하고 싶다. 아, 퇴사.